সাইড ওকে সাইডে বাবার মুখ গলে যায় এই আলা মুখ চোখ কোদালে মরবে তো সাইডে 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 কি কে বা আমি সাইডে এই এত দূরে যাও কে হেলে বয় থাকুম আমি কি বারু দেনে বয় থাকা লাগে বাজ লাগবা কত কত হেলে বয় আরে মেন ডাকুন জ্বলাইছি এনো বয় থাক কি আর আবার এটা জ্বলা এটা আমরা ধরে না তোমরা উঠকি মারো ওরা দেখছ এই হলস না তো এটা যাম পা এনে লিগে দাও বারো এই যে ভাই এই যে বারো এই যে মেনু লাগিছে এই যে লাগছে মদ লাগার উপর রবুল কি ডরাই গেল আমি এই এনো লাগাস কি আগে বারো পিলে গাও তাই এই যে বলাইলো পুরো যাবো কেমন বসতে তেরে বারো পিরতেছ বারো শেষ আরে সব কি শেষ সেম শেষ এই যে লাইলো পুরো আন যাবো এনো লাগাও गाड़ी लगा बोटी हेलो गाइस कैसे हो তোর মাথা मैं थक रहा हूं हां चलेगा कितना चलेगा टैंग वीडियो बनाओ वीडियो हेलो गाइस वीडियो बनाओ इस वीडियो दे इनो दूरी दे क्या गोष्टी खराब ए जे भारत ए हमारा भारत है जो सुना हमारा इंडियन भारत ये हमारा इंडियन देखो कागज लेके देखो भाई कागज लेके मैच मारो मैच ये देखो मैच है मैच मारने दे रहा हूं मैच मारो क्यों जान ये देखो हमारा ये है शरीफुल ये राजिक आशीष रबीबुल ये मेरा वीडियो ये तुम्हारा अब्बा है राइट करती मैं जान लूंगा तेरी हर दफा में दिन थाम लूंगा ये देखो कागज लगे আমি খানো उठ ना उठ मेरे भारत ना ऐसे कागज दे हम ওদের এটা কিচ্ছু हम আটাতে না আটটা না তিনটা ওই বদে কতটি গাড়ি যাবে তোমার ফুট কি করবো গাড়ি আমি লাল্লো এই যে মারুঙ্গা সাইডে গেল ভালো ঠিক থাকে না গাড়ি লাগি ওই সাইড দিন বড় খেলা না হলটো নি বাড়ি সব খেলা হ্যাঁ বুঝো কি খেলা খালি উস্তাদি ये तो सब है কেলা নিমেছে গাড়ি না यार গাড়ি আছে আছে রে বলতে दे রা হালা সব हाय तुम सामने তুই ভিডিও বানাছ दे আচ্ছা তুই ধরে গেছিস